އައްސަލާމު ޢަލައިކުމް. ވާގި ޕޭޖަށް މަރުޙަބާ. އަޅުގަނޑު މީ ޝަހީމް. އަޅުގަނޑު މިފަހަރު ބައްދަލުކޮށްލީ ކަމަކަށް ޝުކުރު ދަންނަވާލަން ވެގެން. އަޅުގަނޑު މީގެ ކުރިން ވީޑިއޯއެއްގަ ދަންނަވާފަ ވާނެ، ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލުމަށް އަޅުގަނޑު އެދެނީ މި ދެ ކަމެއްގެ ބޭނުމުގަ. އެއީ ތިޔަ ފަރާތްތަކަށް އޮޓޯއިން ނޯޓިފިކޭޝަން ލިބޭނެ ގޮތް ހެދުމާއި، އަދި މި ޗެނަލް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ބޭނުންވާނެ ބައެއް ކަންތައްތައް ފުރިހަމަ ކުރުން. އެގޮތުން ޔޫޓިއުބުން މިވަނީ ވަރަށް ފަހުން ސަބްސްކްރައިބާސް ވަކި އަދަދަކަށް ހަމަވުމުން މެނުވީ ބައެއް ކަންތައްތައް ނުކުރެވޭނެ ގޮތަށް ރޫލްސްތައް ހަމަޖައްސާފަ. ވީމާ މި ޗެނަލް ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ ބައެއް ކަންތައްތައް ކޮށްލުމަށްޓަކާ ސަބްސްކްރައިބާސް އެބަ އިތުރު ކުރަންޖެހޭ. އެގޮތުން އަޅުގަނޑު މި ޗެނަލް ކުރިއަށް ގެންދިޔުމަށް އެހީވެދިނުމުގެ ގޮތުން ތިޔަ ފަރާތްތަކުން އަޅުގަނޑަށް ސަބްސްކްރައިބް ކޮށްލަދެއްވާ. މި ޗެނަލް ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ ބައެއް ކަންތައްތައް ފުރިހަމަ ކުރުމަށްޓަކާ ސަބްސްކްރައިބާސް އިތުރުކުރަން އެބަ ޖެހޭކަމަށް އަޅުގަނޑު ވާނީ ދަންނަވާފަ. އެގޮތުން ފުރަތަމަ 100 ސަބްސްކްރައިބާސް ހަމަވުމުން ޔޫޓިއުބުން މިވަނީ އަޅުގަނޑަށް ފުރަތަމަ ހުއްދަ ދީފަ. 100 ސަބްސްކްރައިބާސް ހަމަވުމާއެކު މިވަނީ ކަސްޓަމް ޔޫއާރްއެލްއެއް ޗެނަލްއަށް ބޭނުންކުރުމުގެ ފުރުސަތު ލިބިފަ. މީގެ ކުރިން ބޭނުންކުރަމުން މިއައީ youtube.com/channel، ދެން ވަރަށް ދިގު އަކުރުތަކާ ނަންބަރުތަކާ ވަރަށް ދިގު ޔޫއާރްއެލްއެއް. ނަމަވެސް 100 ސަބްސްކްރައިބާސް ހަމަވުމާއެކު މިހާރު މިވަނީ youtube.com/ ބޭނުން ނަމެއް ޖެހުމުގެ ފުރުސަތު ލިބިފަ. އެގޮތުން އަޅުގަނޑު މި ބޭނުންކުރަނީ youtube.com/ވާގި ޕޭޖް. ސަބްސްކްރައިބް ކޮށްދިން ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިއަށް އޮތްތަނުގައި ސަބްސްކްރައިބް ނުކުރާ ފަރާތްތަކުން ސަބްސްކްރައިބް ކުރަމުން ގެންދާނެ ކަމަށް. އޭރުން އަނެއްކާވެސް ހަމަ އިތުރު ކަންތައްތައް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަދި އެއްވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. ބައެއް ފަރާތްތަކުން އެބަ އަޅުގަނޑަށް ބައެއް ކަންކަމުގެ ސުވާލު ކޮށްފަ ފޭސްބުކް ޕޭޖަށް ނުވަތަ އަޅުގަނޑުގެ ވައިބަޔަށް ވެސް އެބަ ސުވާލުތައް ފޮނުވާ. ނަމަވެސް އަޅުގަނޑަށް ބައެއް ފަހަރަށް ބަލާ ނުލެވި ގިނަ ވަގުތު ގޮސް ޖަވާބު ނުދެވޭ އެބަ، ވަރަށް ގިނަ ވަގުތު އެބަ ދޭ. އެކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަސްލު ވާގޮތަކީ އަޅުގަނޑަށްވެސް މި ވީޑިއޯތަކުގެ ކަންތައްތަކުގަ މިހެން އުޅޭތީ ގިނަ ފަހަރަށް ވައިބާ ނޫނީ ފޭސްބުކް ޕޭޖްވެސް ބަލާ ނުލެވެނީ ހަމަ އެހާ އަވަސް އަވަހަށް. އެހެންނަމަވެސް ހަމަ ބަލާލެވޭ ވަގުތު ހަމަ އަޅުގަނޑު އެބަ ޖަވާބު ދެން. އެހާ ބޮޑަށް މުހިއްމު ކަމެއް ކަމުގަ ވާ ނަމަ، އާޖެންޓު ކަމެއް ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުގެ ނަންބަރަށް ގުޅާލާ ހަމަ އަޅުގަނޑު ވަގުތުން ފޯނު ނަގާފަ ޖަވާބު ދޭނަން. މި ވީޑިއޯގެ މިދިމާލުން ތިރީގަ މީނިއެއްނު ތީރެއް. ތީރެއްނޫން، އަސްލު ތީރެއްގެ ބޯބުރިއެއް ދޯ އެއީ. އާ ދެން ކޮންމެ އެއްޗެއްގަ ވިޔަކަސް މިކަހަލަ އެއްޗެއް. އެއަށް ފިއްތާލީމަ އަންނާނެ މި ވީޑިއޯގެ ޑިސްކްރިޕްޝަން. އޭގަ އިންނާނެ އަޅުގަނޑުގެ ނަންބަރު. އެ ނަންބަރަށް ހަމަ ސުވާލެއް ކޮށްލަން ބޭނުންނަމަ ގުޅާލަންވީ. އަޅުގަނޑަށް އެނގޭ ވަރަކުން ހަމަ ޖަވާބު ދެމުން ދާނަން. އަދި ފޭސްބުކް ޕޭޖުން ވެސް އަޅުގަނޑުގެ ނަންބަރު ފެންނަން އިންނާނެ. ހަމަ މުހިއްމު ކަމެއްގަ ވެއްޖެޔާމު އަޅުގަނޑަށް ހަމަ ގުޅާލަންވީ. ކޮންމެ ވަގުތަކު ވެސް އަޅުގަނޑު ޖަވާބު ދޭނަން. You all are more than welcome. ހަމަ ގުޅަންވީ، ސުވާލު ކުރަންވީ، އަޅުގަނޑަށް ހަމަ އެނގުނު ވަރަކުން ޖަވާބު ދެމުން ދާނަން. މިވަގުތަށް ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.